好，24年 E3 Part B 啦。Solar panel 有個 area of 0.11啦，咁個 battery 咧最多可以 store 到405 Wh 嘅 energy。咁overall 個 system 咧就25% efficiency 啦。咁 maximum solar radiation 咧，咁即係個 solar constant 咧，佢今次咧就話980嘅。好啦，咁我睇 part 1啦。咁batteries completely discharged initially。咁咧就叫你計個 minimum charging time。咁咧要用幾耐先叉得起佢咧？咁我哋計啦。首先有980嘅 power 啦。咁你個面積，你塊 panel 嘅面積有幾多咧？0.111。咁所以咧，我哋兩個乘埋佢咧，我哋睇單位都知道點樣乘嘅其實。咁咧我哋就計到啦，係108.78 watt 嚟嘅。咁咧我哋再計埋佢個 efficiency， 108.78，咁就乘翻25% 啦。咁計到27.195 watt 啦，真係用到嘅咧就27.195啦。咁咧我哋而家要揾 time 啊嘛，咁你個儲存量係405 Wh， 咁你除翻個27.195 W， 咁咧又係啦，數學你學過 index 都知噶啦，咁計完出嚟咧，你就出個單位係 hour 嚟嘅，咁所以咧就會計到啦，係14.9 hour。第一 part 咧咁做完啦。Part 2 the rated value 咧係30個 W。咁咧 suppose 80% of the energy in the battery 咧可以用翻出嚟嘅。咁請問你可以用到幾耐咧？咁嚟啦。咁你總共咧有405個 Wh 咁多嘅能量喺度啦。咁你有80% 可以用得翻出嚟嘅。咁我乘翻0.8。咁咧即係有324個 Wh 係真係用得噶啦。咁咧又係睇單位一除就知噶啦，324 Wh 除30個 W， 咁我哋出嚟個單位就係 hour， 咁咧就 fit 到我哋要嘅嘢，咁所以咧就10.8個鐘頭。part 2都做完啦。